พี่น้อง ป๊าด ข้อยโพสต์รูปใหม่พัสลีแต่งงานคู่กันกับตุ๊กติ๊กน้อยแหม แล้วก็มาคนมาบอกว่ามาคือสาวพรกับบ่าวแม็กแท้ ภาพนั้นข้อยโพสต์ลงไปคนกดไลค์ 40,000 กว่าแล้ว ป๊าด มาปังมาดังแท้วะ ใหม่พัสลีกับตุ๊กติ๊กน้อย แต่งตัวคล้ายๆกันกับบ่าวแม็กกับสาวพร ผู้ลางคนก็มาสงสัยว่า เอ๊ะ แม่นภาพแท้หรือแม่น AI ภาพแต่งบ่หรือภาพอีหยังนี่ พะนะวันนะ ข้อยไปเห็นภาพนี่ตอนแรกพี่น้องเอ๋ย ใหม่พัสลีเป็นผู้โพสต์เอง ถ่ายรูปคู่กันกับอันผู้จัดการตุ๊กติ๊กน้อยนี่ละพี่น้องเอ๋ย แล้วก็เขียนว่า แต่งอีกแน่ มื้อนั้นบ่ได้อาบน้ำ ว่าซั่นว่านั่นน่ะ ตอนแรกกันเด้อ เขียนมาจั่งซี้เด้อ แต่งอีกแน่ มื้อนั้นบ่ได้อาบน้ำ แล้วก็มีคนไปเม้นว่ามาคือบ่าวแม็กกับสาวพรแท้ ข้อยก็เลยนำไปเบิ่งอันเพจของบ่าวแม็กสาวพรบัดทีเนี่ย มันเป็นช่วงที่บ่าวแม็กกับสาวพรน่ะผิดกันพอดี ไล่เมียหนีว่าเมียบ่อาบน้ำ 7-8 มื้อ จนว่าเป็นกระแสทั้งไวรัลทั้งโซเชียลพุ้นตั๊วพี่น้อง สาวพรมาอุ้มคาบลูกแงงๆแงงๆจั่งซี้ล่ะ ก็มาฮ้ายเฟ้งๆ เทิงไห้เทิงฮ้อง มันไล่ข้อยหนี มันว่าข้อยบ่อาบน้ำ 7-8 มื้อบ่อาบน้ำ แล้วมันสิมาอยู่นำข้อยหาสแต็กเฮ็ดหยัง มันไล่ข้อยหนี ข้อยบ่อยู่ ข้อยบ่อยู่ ข้อยสิหนี ว่าซั่น คลิปนี้คนเอามาเลียนแบบหลายหลาย บ่าวแม็กไล่สาวพรหนีนี่นะ บัดนี้ข้อยก็เลยมาเห็นโพสต์นี่ล่ะ โพสต์ใหม่พัสลีนี่ล่ะ พี่น้องเอ๋ย แต่งอีกแน่ มื้อนั้นบ่ได้อาบน้ำ ว่าซั่นว่านั่นน่ะ คนก็มาเม้นว่ามาคือบ่าวแม็กกับสาวพรแท้ เบิ่งตอนแรกข้อยก็เข้าใจว่า เอ๊ะ มันเป็นภาพในอดีตบ่วะ เขาเจ้าไปค้นภาพแต่ในอดีตมาบ่วะ บัดนี้เบิ่งไปเบิ่งมาข้อยเลยมาเทียบกับรูปของบ่าวแม็กสาวพร เอามาคือกันปานลูกฝีแฝดแท้บัดนี้พี่น้องเอ๋ย ท่านั่งก็คือกัน ให้อันเงินที่มัดห้อย อันผูกแขนเขาเจ้ามัดไว้นำคอนี่ก็มาคือกัน ให้แต่งองค์ทรงเครื่องก็คือกัน ให้บ่คือแต่หน้ากับหุ่นล่ะเนาะ เอ๊ะ ซุมเจ้าว่าเป็นภาพแต่งหรือเป็นภาพอีหลีเนี่ย แต่หลายคนก็บอกไปเสียงเดียวกันว่าเหมือนกันมากๆ คือกันมากๆ พะนะว่านั่นน่ะ อุ้ยเนาะ เฮ็ดจั่งใดก็คือเนาะ ใหม่พัสลี เอามาแต่ง เอามาเฮ็ดหยังก็คือเบิด โอ้ยเนาะ คนกำลังมาแฮงพี่น้องเอ๋ย นี่แหละพิจารณาเอานะ บ่าวแม็กกับสาวพร กับใหม่พัสลีผู้จัดการตุ๊กติ๊กน้อย เอามาเฮียงกันแล้วทุกท่านก็พิจารณาเอา โอ้ คนกดไลค์ 40,000 กว่า ถืกใจหลายภาพเนี่ยพี่น้องเอ๋ย ขออนุญาตใหม่พัสลีกับผู้จัดการตุ๊กติ๊กน้อยเนี่ยเด้อ เอามานำเสนอ คลายเครียด คลายเครียด สนุกสนาน รื่นเริงบันเทิงศิลป์พี่น้อง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ